자연과 하나가 됩니다. 푸른 휴식이 있습니다. 몸과 마음이 건강해집니다. 농업농촌은 편안하고 건강한 쉼터입니다. 흐적한 삶이 있습니다. 전통과 현대가 공존합니다. 진한 사람 냄새가 납니다. 땀의 정직함을 압니다. 농업농촌은 향기로운 삶터입니다. 젊은 꿈이 생겨납니다. 가능성을 키워갑니다. 가치가 더욱 커집니다. 농업농촌은 새로운 일터입니다. 대한민국의 행복을 이끄는 농업농촌. 농업농촌, 여러분의 미래입니다. 우리 곁의 미래, 농업농촌.